రామదేవరప్పే మహాదేవుని బాధను పొత్తుండు దైవరాజ కోట పంచాశక్తులు పాదపాడు భక్తి మరజెత్తుడు నగల నగల దేవుని మయమండ సంతోషమప్పాదు రామోళ్ళ పత్కల దేవత భాష కొడుతూ చేరికొంతోడు ఉర్దు దమ్మగణాలు పడాలా లెక్కాను పడా ఓటుకు తెలంగాణ పంతెగు కార్ల పట్టధికారి వరదన్య సందర్భ విషకలిక ముత్తగా చేరిమేకార విషణ ముత్తం ఉల్పన్న ఇంటి స్వామి చెట్టు తాయి రాముడు రామదేవుడు కట్టెరమ్మ మానికట్ట మాతాయి కొల్లుడు ముక్కాంబిక నాలుగు అనుకుంటును స్వామి కరకతన్య అఖిలాండ కోటి బ్రహ్మాండ నాయకి హిమ్మన్నారాయణ దేవరకు దశావతార ముఖులు కలియుగ సువాపులు ధర్మయాలాపులు అధర్మ వర్పులు యోచన ఉట్పేరు అలోచన ఉట్పేరు మానవూరుడే కరియ రూపదాన పొందు జగత్తు చెప్పున సందర్భుడు అమ్మేరేరు వన్న సూర్యనారాయణ దేవరు అప్పేరేరు వన్న రాయమాతని తీర్మానపండు అప్పన గర్భగండు ఎదుగునట్ట కాడు ಜಗತ್ತಿನ ಬಲ್ಪುಗತ್ತ ನೋಡ್ಕೊಂಡು ಊರಿನಾಗತಕ್ಕೆ ಒಕ್ಕದಿಕ್ಕಿ ಒಂದು ಎಲ್ಲೋಕನೆಲ್ಲೋ ಲೋಕಲೋರ್ಕೊಂಡು ನಮಗದ ಅಧಿಕಾರ ಪಡೆದು ಉಳುನಾಡ ಪುಣ್ಯ ಬಂದಿತ್ತು రోజులు జనాంగ నేర్చుకుంటున్న కాడు ఒరికి మాలక్కాచారం ముందు విశ్వమైన దేవరంజం చేస్తూ జగత్ చెప్పున్న సందముడు అమ్మేరేరు వన్న మాయత కొరకి అప్పేరేరు వన్న మాయత కొరపలు అప్పే కొంచెం బాలే ఆరోగ్యకాయలు ఊరేంకాయి ఇలికొంచి ఒరికి మారే ఒట్టంత కాడు అమ్మె తైతం పనుకోండి అప్పే ముత్తను పనుకోండి అమ్మడు రొట్ట కూడండి ఒట్టోకి ముళ్ళ కట్ట తీసుకోండి వాళ్ళ బడకరాజ కృష్ణాతంకరాజ ఉటవారి సానకు ఏలాజ కొట్టకు కరకొంచెం సత్త మాత్ర కల ఉత్తామంతుడు కన్నల కట్టుడు అనుదిన ఓమనే
दैवराजे